សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា បាទលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏បានបោះសម្ដីឌឺដងទៅលោកសំរងស៊ីប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិថ្មីទៀតទោះបីជាលោកធ្លាប់អះអាងជាញឹកញយថាឈប់ឆ្លើយឆ្លងជាមួយលោកសំរងស៊ីក៏ដោយលោកហ៊ុនសែនបានព្រមានវាយខ្នោះប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិរូបនេះប្រសិនបើលោកសំរងស៊ីហ៊ានវិលចូលមកកម្ពុជាវិញទោះបីជាចូលតាមច្រកណាក៏ដោយក៏ប៉ុន្តែអ្នកវិភាគនយោបាយយល់ថាលោកហ៊ុនសែនទៅវិញទេដែលកំពុង
ណាចរបស់ខ្លួននោះពីរដ្ឋធានី Washington លោកទីនហ្សាការីយ៉ាមានសេចក្តីរាយការណ៍អំពីរឿងនេះលោកសានកាលពីព្រឹកថ្ងៃទី26ធ្នូបានជំរុញឲ្យលោកសំរងស៊ីវិលចូលកម្ពុជាវិញបើសិនជាលោកពិតជាក្លាហានមែននោះហើយលោកក៏ព្រមចាប់ខ្លួនលោកសំរងស៊ីភ្លាមៗនៅពេលនោះដែរខ្ញុំក៏បានត្រៀមរួចស្រេចហើយដែរអ្នកដែលបានត្រៀមខ្លួនចូលស្រុកខ្ញុំក៏បានត្រៀមខ្នោះនិងគុករួចហើយដែរសូមអញ្ជើញអ្នកក្លាហានមកកាន់ទឹកដីកម្ពុជាមុនក៏បានក្រោយក៏បានបន្ទាប់ពីអសានវត្តនៃការភ្នាល់គ្នាគឺក្រោយថ្ងៃ1ខែមីនាសូមអញ្ជើញបើមិនមកអ្នកឯងមិនមែនជាមនុស្សទេគឺជាសត្វដេរិឆាអញ្ជើញមកព្រៃសរចាំឬតពាំងផ្លុងឬព្រះវិហារឬអដមមានជ័យឬកន្លែងណា everywhere សូមអញ្ជើញអ្នកក្លាហានចូលស្រុកដើម្បីទទួលទោសដែលអ្នកមានរួចមកហើយមិនចាំបាច់រត់ចោលស្រុកហើយប្រកាសដើម្បីផ្ដល់នៅក្តីសង្ឃឹមថានឹងចូលស្រុកនោះទេមកឥឡូវក៏បានខ្ញុំបានប្រាប់ទៅអាកាសយោកុំឲ្យហាមឃាត់អាកាសយោទាំងអស់ដឹកអាជួននឹងឲ្យគេដឹកចូលមកខ្ញុំក៏ចង់ជំរះបញ្ជីជាមួយនឹងអាជួននេះឲ្យបានច្បាស់អ្នកវិភាគនយោបាយលោកកឹមសុខយល់ថាសារព្រមានរបស់លោកហ៊ុនសែននេះដោយសារលោកភ័យខ្លាចអំពីវត្តមានលោកសំរងស៊ីនៅកម្ពុជាទៅវិញទេដែលធ្វើឲ្យលោកហ៊ុនសែនពិបាកនឹងទប់ទល់ព្រោះអ្នកគាំទ្រគណបកប្រឆាំងនៅមានចំនួនច្រើននៅឡើយលោកកឹមសុខអះអាងថានេះជាយុទ្ធសាស្ត្រវែកស្មៅបង្អើពោះរបស់លោកហ៊ុនសែនដើម្បីព្រមានទៅមេបកប្រឆាំងលោកសំរងស៊ីឲ្យភ័យខ្លាចហើយកុំឲ្យហ៊ានវិលចូលមកកម្ពុជាវិញតែប៉ុណ្ណោះហើយបើលោកសំរងស៊ីចូលស្រុកខ្ញុំគិតថាទោះដោយវិធីណាក៏ដោយគឺជាហេតុអសន្នណាស់សម្រាប់លោកហ៊ុនសែនផ្ទាល់ពីព្រោះអីបើលោកសំរងស៊ីចូលស្រុកចាប់ឬមិនចាប់បើមិនចាប់ក៏វាជាគ្រោះថ្នាក់ដល់លោកហ៊ុនសែនពីព្រោះលោកសំរងស៊ីមានឱកាសធ្វើសកម្មភាពនយោបាយពេញលេញក៏ប៉ុន្តែបើចាប់វិញក៏វាកាន់តែបង្កើនភាពស្មុគស្មាញខ្លាំងសម្រាប់លោកហ៊ុនសែននិងគណបកប្រជាជនកម្ពុជាទី1វាប្រឈមនឹងការងើបឡើងតវ៉ារបស់អ្នកគ្រប់គ្រងលោកសំរងស៊ីចំណុចទី2រឿងរបស់លោកសំរងស៊ីនឹងត្រូវគេដាក់បញ្ចូលទៅក្នុងសំណុំរឿងនៃការដាក់សម្ពាធរបស់សហគមន៍អន្តរជាតិប្រតិកម្មរបស់លោកហ៊ុនសែននេះដោយសារមួយរយៈកន្លងមកនេះសកម្មជនគណបកប្រឆាំងនៅតាមបណ្ដាខេត្តបានផុសផុលជួបប្រជុំគ្នាថ្លែងសារគាំទ្រលោកសំរងស៊ីធ្វើជាប្រធានស្ដីទីគណបកសង្គ្រោះជាតិនិងគាំទ្រឲ្យលោកសំរងស៊ីវិលចូលកម្ពុជាវិញដើម្បីស្ដារស្ថានភាពនយោបាយនៅកម្ពុជាឲ្យបានប្រសើរឡើងកាលពីថ្ងៃទី15ធ្នូលោកសំរងស៊ីបានប្រកាសដោយចំហថាលោកនឹងវិលត្រឡប់ទៅកម្ពុជាវិញនៅដើមឆ្នាំ2019ខាងមុខហើយក៏បានទទួលឲ្យបរតខ្មែរក្រោកឡើងតស៊ូជាមួយលោកក្រោយក្បាលម៉ាស៊ីនបកសង្គ្រោះជាតិមានរូបលោកជាប្រធានស្ដីទីជាផ្លូវការលោកសំរងស៊ីបញ្ជាក់ថាការរៀបចំក្បាលម៉ាស៊ីនបកប្រឆាំងនៅពេលនេះមានសារៈសំខាន់សម្រាប់ជាបុគ្គលបង្គោលក្នុងការតស៊ូមតិជាមួយអន្តរជាតិដើម្បីបន្តដាក់សម្ពាធទៅលោកហ៊ុនសែនលោកកឹមសុខបានថែមថាលោកហ៊ុនសែនបានប្រយុទ្ធសាស្ត្របំបីលោកសំរងស៊ីចេញពីលោកកឹមសុខាដើម្បីឲ្យកម្លាំងរបស់គណៈបកសង្គ្រោះជាតិចុះខ្សោយព្រោះនៅពេលខាងមុខលោកហ៊ុនសែនច្បាស់ជារកវិធីធ្វើយ៉ាងណាឲ្យលោកកឹមសុខាដើម្បីឲ្យធ្វើជាប្រធានគណៈបកប្រឆាំងតែមិនមែនជាគណៈបកសង្គ្រោះជាតិទេដើម្បីចូលរួមកម្ដៅនយោបាយជាមួយគណៈបកកណ្ដាលអំណាចរីឯលោកសំរងស៊ីវិញលោកហ៊ុនសែននឹងរុញឲ្យបាត់ស្រមោលប្រជានយោបាយតែម្ដងទោះបីជាយ៉ាងណាក៏ដោយប្រធានគណៈបកប្រឆាំងប្រចាំខេត្តកំពង់ឆ្នាំងលោកកៅថៃអះអាងថាបើទោះបីជាលោកហ៊ុនសែនគម្រាមចាប់លោកសំរងស៊ីប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិយ៉ាងនេះក្តីតើលោកនិងអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិនៅខេត្តកំពង់ឆ្នាំងប្រមាណជា 90%
บันเตรียมคลุนแต่จู่รุมดังไฮลกซามบังซีปีปรียนยุนฮอฟอันตรายจิตน้องเป็นได้โปรสถานการณ์อยู่บายในเปรนี้มีนใจโลกซามบังซีตีดังไอดังนอมปกติเตรียมเตียระบบละหุ่นสายดอกเลยหลักการสถาอันมีนใจเพียบลังวิงหนึ่งไอสดาประชีทับไตในกัมพูชีอันมีนเพียบประสาลังวิงบานแต่ยึดมันพัฒนาจะมุ่งมุดรู้สึกจะหายมาคือจังสอยสร้างจะไม่เอาปฏิกรรมปุชีมีนหลับที่ประเชียบทับไตรู้ลังบิงโอ้ปัจจุบันนี้ยิ่งเคยท่าปุชีไตแต่สมองเอหายเนื้อแต่ก้นปั่นลึงมันเนี่ยปั่นลึงหลับที่ปุชีเนื้อรู้ขนมดวงชิดปุชีบรอดขมายตรงรูปแต่เหมือนตอนเชิงจิ๋วรูปเรียงไอ้นึงฟื้นสกามพิชสายเนี่ยลอยดีขนมอัดน้ำมันกระติกมันเลี้ยสิก้าระบบปุชีบรอดกรบรูปใส่คลื่นหลับที่ปุชีทับไตทุกชิ้นยานากระน้อยในเวทีหลบกำซอกเลื่อนลานธาดำไปตบตนเลยยุติศาสตร์บอลหลงสายในบานจบจีลูกราแต่โลกซ้ำรังสีหนึ่งเนี่ยกอมทรอปะประชังรีบจ้ำยุติศาสตร์หายบานฉบับรอจมนสันชิปิเซ่เนี่ยกอมทรอตรายสามกีพีจีทลงไต่มวยนึ่งอ้อยบ้านรังหม่อมหายเมียนเพียบคลาแห้งขนมกากาเฟียเมย์ดึงนมระบกลุ้นรูปใบจีสัตว์ในขนมสถานเพียบใบหน้ากระน้อยก็เหมือนไตรรถจ้าในลายทวีดูชนะหนึ่งบ้านจบจีประสถานการณ์โยบายสับไงระบบโลหิตแสงกับปงแต่รองสัมเพียรปีศาจกรมอันตรายเฉียดพ้องหนึ่งปีปรับรุนอันพองลอยซาตาระบบใบกระปะในบานกลมติดประเกียร์ทับไตหนึ่งรุมเลี้ยงนาปะสังกุชิตกระดามเขียงตินสักการิยาสิสไรปรัฐนี้วอสตันบาดลูกในนิจติเมตรัยเชียบันตอติดติดนิคยมหนึ่งเมียนไก่ปีเพียสาตัวมวยปีรัฐนีวอชิงตันชิมวยหนึ่งลูกกำศกแต่ปีนี้กำปุ่งแต่เนื้อขนมประเทศนอร์เวย์เขียบบาดหนึ่งสะสัวลูกกำศกมวยจำนวนแต่ตรงแต่หนึ่งอาไว้ได้ลูกนิยรัฐมนตรีฮุนไซน์มีนประสาแต่ตรงแต่หนึ่งกาพญาซาแต่ลูกสามเรียงซีพญาซาแต่เนื้อนิยบายจำนวนเมรอยดับประปีรูปในคณะปะสังกูจีดพญาซาตื่นมีคุมชายสังกัดจอบชนาวระบบคณะปะสังกูจิตจิตดามบัคชิมบัตซูมจิมเรียบซูลกุมสอกปีจำง่ายบัตบัตจิมเรียบซูลกุมจังบดหนึ่งจิมเรียบซูเนี่ยตุสนาหนึ่งสตับตุรตุหนึ่งกิจวัตรสิสัยบัตลกุมสอกมาซาลเมนเนกิมีนเฟอร์ปิธีบนคริสต์มาสไอสัมบามนะเนื้อสหรัฐอเมริกาหนึ่งเนื้อรบไปจิตดามให้ตามจุ่มเนื้อต่อเคลียมาท่าซันตาคลาตาปุกหมอดซอนึ่งมอปีหมดดมปูขังจึงมอปีหมดดมลูกกำศกนะตาบางจูไปซันตาคลาอีกครั้งที่บัตรบางจูซันตาคลาสปันมัดน้องก้นใส่ตัวได้ตามสาเบอร์มันติดเป็นตัวจึงเต้าให้เบอร์ตลอดมอปเตียวิ่งให้กับบางปีจูนโตปีมัดแผลฟังลองหนึ่งทำไมไม่จำนวนหนึ่งทีนี้ได้สมอคนปุกกอดฉลาดบาทหายชีวภาพไอ้ยังนาได้ลูกกำศกในไอ้ฟังลองหนึ่งบ่อาจะรีบรอบบานคลาสมเชื่อมาชีวภาพมันไอเตี้ยยังอาจรู้ในบ้านปีปลัวประเทศเราบอกเกเมียนประปอนกดกรงสุกุมารละอการยกจิตตกได้เก่าพรุ่งชีวภาพการรู้ในสะอาดโดยเฉพาะมีปัญหาไอเตี้ยชีวภาพรู้ในบ้านก็เป็นใจกรองแต่อารมณ์วิ่งกันได้กันได้มันติดแต่เตรียมจะใช้ในปีปฏิกรรมพุชีไปโดนไอ้นั่งจับนั่งเวียนนั่งแทบปฏิกรรมพุชีเราได้ยศศอกก็ยศศอกเคยได้ปฏิกรรมพุชีมาอารมณ์นี้เข้มโยลปิปรูเข้มครุ่นไอสักการะเข้มตัวก็มีอารมณ์หนึ่งได้เพราะในยังนากระดาวเจ้าลูกคำศกในมีนโกนใส่จอบจมูกตาติลนี่โกนใส่บานโจเรียนในสลาในปฏิฟังลองหนึ่งโดยเกย์โดยไอหรือไงบ้างก็บานโจเรียนให้ก็โจลปรีสคูลให้อายุประปีชั่งกระไรเติร์โจลถนัดตีมวยในปฏิฟังลองโดยใช้เรียนเอากาเรียนสดมันละอ่อให้บาทโจลูกกำศกเวงตาโจลประกอบการนี้ไอ้หายหรือเนื้อหรือมวยเมียนบานโจเรียนพิซซ่าในปฏิฟังลองหนึ่งทีหายในฟังลองนั่นคือเผอพิซซ่าไอ้เบอร์องเล็กหายท่าฟินิชพิซซ่าฟังลองจังหรือมวยกับพิซซ่าไอ้บาทบาทพิซซ่าฟังลองจังหายตัวตัวไก่ตีหายขายกระไรอาจยังจับได้มาเรียนพิซซ่าฟังลองอันก็ปงแต่ปีเพียซ่าชิมวยหนึ่ง unemployment office รบกี้คือการย้ายไล่ได้สัญญาณในอากาศให้เธอนั้นตาเต้าบรรทออการศึกษาระเบียบไม่เทียบปีปลุกยมจังบรรทออยู่กับบรรดาหรือก็มุกเชียร์เซนเซนเทียนปีปลุกตอนมีโอกาสเรียนในปีนี้มาคุณดังทะลุเต็มจุ้ยตะดาวเป็นปัญญางนากระดาวเจ้าไอ้ยีบานเตท่าMerry Christmas หรือ Happy New Year จีพิซาฟังลังอ๋อใจเต็มอ๋อใจสบายว่าป
ក៏ប៉ុន្តែយើងចាប់ផ្ដើមផ្សាយយើងក៏ភ្ជាប់ជាមួយនឹងលោកកឹមសុខភ្លាមដើម្បីឲ្យលោកបានតាមដានលើព័ត៌មានរបស់យើងជាពិសេសអ្វីដែលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមានប្រសាសន៍ថ្ងៃនេះក្នុងឱកាសដែលជួបជាមួយកម្មករកម្មការីផ្ដាច់ព្រាត់របស់លោកសម្រាប់ឆ្នាំ2017នេះបាទលោកបាននិយាយច្រើនតាក់ទងទៅនឹងផ្ដាំផ្ញើទៅមេឃុំចៅសង្កាត់ជាប់ឆ្នោតរបស់គណៈបកសង្គ្រោះជាតិថាកុំដេកយល់សប្តិអីគាត់ម
ตามลูกนิยมรัมตรีตัวตามลูกสอเคงหรือมวยเตอร์ประมาคสัตตัวตามใบรบีบหนังบาเหมือนจังเต้คือทำเหมือนบานจูรวมบอชนาชนั้นปีปอนมาเพย์บอกยังเหมือนจะลอมเต้บอชนากรมประชาคมสังกัดปีปอนมาเพย์ให้ประดามตะลูกซามเรซีได้ลูกทรวบานมีประชาชิจารดองทาลูกหนึ่งเวลตลอดจูปฏิกรรมปิจิวิ่งตัวจิตเตอร์ปิโชมุกตะลึงกาจับดับปุ่นตะเนียกีเพลียมปีสำนักอัญญาโทกระดับได้ระบอบลูกหุ่นสายกระดอยเจ้าเขียวบาดจางสมโยบอลการวิพีระบอบลูกกึมซกแตะตรงปัญหานี่ตะบงไล่แตะตรงตะนึงเมฆคุมใจสังกัดแฮดไอบานจิปีนี่ลูกนิยมรัฐมนตรีเติมหนึ่งฉบับอนุญาตเอาแนวนโยบายแต่เติร์กีห้ามควอดมันเอาฟื้นนโยบายนั่งมีนสุดอายดักปีไอส่งจูเวงไอนั่งแฮดไอก็ควอดเงี่ยตะประดามพญาดาวเมฆคุมใจสังกัดทางกรมได้ยศชมกระทาเอาไว้เดี๋ยวก่อนบางพี่ใหญ่ตัวไม่คงจะสังกัดทากรมเอาโยศพทับบ้านอำนาจวิ่งหรือวิ่งกับวัชนาวจิตทำไมก็ครูนเองประหารหรืออาจกับปงโยศพทาบังไว้กำลังเชิงกราวกับหน้าปากสังครูจิตบ้างโดยฉะนั้นก่อนที่จะบรรจาระตัววิ่งทากรมโยศพทับบ้านอำนาจตีปีขย่มกบเบี้ยกบเล็ดจังฝรั่งพิยาตัวก็เหมือนกู้ได้โยศพจูเป้ท่าหนึ่งบรรจบบรรจบสากุมอันตรชีตอ่อยดอกสมเปียดปีกวาดบานกระสันบาบรรจบบรรจบสากุมอันตรชีตอ่อยดอกสมเปียดปีนโยบายเหมือนสมัครรังหนึ่งปฏิชีตออกมากวาดบานเต้นู้กำลังเชื่อกล้าวในขณะปะสังกูชีตก็กวาดเหมือนอาโยศพท่าบ่มใบกี่บานได้กวาดบรรจบบรรจบบานได้แบบนี้ปีนี้ไฮโยตุบไซปุงรีประปอนตามประปอนสับไซหรือว่าก็แต่ปัจจุบันเรื่องได้สับสมได้หรือคนไซมือเต้าก็โดยเฉพาะหางกำลังคลั่งก็ปัจจัยมายึดสับไอ้ดอยจมเร็วเต้าก็โดยเฉพาะองค์บอแต่เว้นที่อุติห์ก็ปราบเปียธากึศมือตัวมือก็ปราบติคลั่งก็ตักึศมือตัวมือเนี่ยนายจุดนั้นบ่เนี่ยไอ้เหมือนส้มสุดฟื้นยุบายปีกอดหรือก็มันสนาตัวเปรียมหักสับเปลี่ยนนี่คือองวอองวอเอาเนี่ยแต่งอ่อนนัวองวอเอาสมาชิกมันใจชวนผู้คนในคณะปะสังคูเชียร์เตียงมาร้อยดับประมปีเนี้ยแต่เราจะสอนมาร้อยดับประมปีเนี้ยให้หนึ่งเนี่ยเซย์เซย์เตี้ยเอาเงี้ยตะกันยุทธศาสตร์ยุบายหรือบกอดเนื้อขนมกาจับโยกกรมนามวยหรือนายนามวยในขณะปะสังกูชีดดำใบบ่มใบให้กำลังนั่งโดยเช่นเอาไว้ได้ก่อนบัญชีอะไรก่อนในยี่บรรต่อตะกันมุตรีขณะปะสังกูชีดคือเชี่ยยุทธศาสตร์รบกวนหายุทธศาสตร์ใบนี้เหมือนแม่เชี่ยกำลังในยุทธศาสตร์กลุ่มเรียมปิดประกาศเต้ตามปิดเต้ไปยืนรับเอาชิบะคือก่อนองวอองวอจมลอยมวยเตี้ยเอาไว้ได้ก่อนเทรนเฟอร์โดยเด็กกวาดบัญชีปิดดาวมาก็ครอบในเยื่อใหญ่ก็ถ้ากวาดเติมมวยจุ่มเฮียนก็ดอกปีจุ่มเฮียนเวงมีในถ้าบอกบ้ามวยจุ่มเฮียนคอกก็สกัดดอกปีจุ่มเฮียนมาเวงนุ่มมีในบ้านหน้า
ยืดปีเด็ดเมื่อตามสถานการณ์ตามสถานการณ์ในนโยบายในเป็นได้ลุกเสรีรู้ดัชนีกลุ่มเมียนเจนโยบายกาประตัวมอกเมียนไปขับเคี่ยวในอาเกะรัฐตุสารอันเมริกได้ประจำในประเทศกัมพูชีนั่งกลุ่มเมียนให้กลุ่มเมียนเทียดกวาดก็คณีกวาดนึกเราไปที่ดัชไรดัชไรดำไปเอ้ยมันไม่กวาดมันคลายสมบิดอันราชีเต้มันไม่กวาดมันคลายสมบิดประชีริกกัมพูชีเต้ ก็ดอจุ่มห่อหรือบางก้อนมวยจุ่มเหียนมวยจุ่มเหียนหมอกฟื้นวิสาขนกรรมฉบับหนึ่งดังใบมือเต้าอันนี้ปะยากาทูบันเตเนื้อเป้ทำไมนี่เตี้ยเป้ได้ลูกซ้อมแรงสีก็รุ่งมวยจุ่มเหียนเตี้ยถ้ากดโจลปฏิกรรมปุจีบางก็โจลปฏิกรรมปุจีก็เต้าบันทอยมวยจุ่มเหียนเตี้ยบันทอยมวยจุ่มเหียนหรือบางก้อนนั่งคือก้อน คือจีสิกได้คลายการถักคลังนะจับลูกซอมแรงซีก็เป็นตายเอาไว้เดินอาจเป็นเจ้าอัมพีคลำซาตัวหมดบอกว่ามันแมงจีกาจ้องจับเต้แมงแต่ตัวคือจีกาองฟอกอหรือบนลาดก็มอยลูกซอมแรงซีโจสลบตัวเองเด้ปีพรุ่งวันลูกซอมแรงซีโจสลบจะมาหน้าบีเมียนปัญหาตาจับลูกซอมแรงซีหรือก็ป้าบ้ามันจับ ลูกซอมแรงซีมีนอกการฟื้นโยบายเป็นเด้งให้นู่นมันเป็นเจ็บบ่มนองแบบมาหรือบอลลูนไซน์ดิก็เป็นได้ไม่จับต้องมีนเรื่องการล้างเรื่องไอ้คือกาบ่าวการเงือบหลังกาต่อว่าระบบสกามิจุนเนี่ยความโตรลูกซอมแรงซีหนึ่งไปเชียร์ให้ตกชี้เนี่ยเด้เราเป็นนักกำลังนักปนน่าทงปนน่าส่งไปแต่ลูกคุณสายคุณไอ้ก็ปิดบ้านนักปันสมานถ้ากำลังนั้นทงปนน่าได้จนให้บ้านจีกวาดบรรลัยกวาดบรรลัยมันเอาลูกซอมแรงซีโจสลบ จำเลยที่พี่บอกว่าจับดักกุกใดดักคุ้มขนมเปรี้ยวใดเอาไว้ในการล่างสมบัติอันตรายเชี่ยวการในครั้งคุณเลื่อนระบบโลกคุณสายในเปรี้ยนี้คือกวาดกำปองแต่จุดเจ๊ย้ำกระทะกวาดกำปองจุดเจ๊ยจิ้มมวยในสหกุมอันตรายเชี่ยวเราหยุดจะสั่งมวยคือกวาดจุดเจ๊ยจิ้มมวยสหกุมอันตรายเชี่ยวขนมการจุดเจ๊ยจิ้มมวยแต่ดมนอสไรเลือกการในโลกกรรมสุขานั้นการในขณะปะสังกูจีน หากวัดตาหรือไม่ตุกการในโลกสามเหลี่ยมสีดอยไหลหากเอาไว้ปีพรัวกวัดอาตราหัดพอท่าโลกสามเหลี่ยมสีเหมือนเมินชี้หน้าดักนวมกันหน้าปะสังกูจีนเองจังเติงเนื้อเปิดได้ลงเลยสังกูจีนหายไม่ดักนวมกันหน้าปะสังกูจีนเปล่ากาคือโลกกรรมสถานกันเดินนี่จะหัดพ่อเราบอลลูนแสนโดยเช่นนี้การในนั่งเงี้ยกวัดกับปุ้งแต่สาละบอลให้มาสาละบอลการในนั่งบ้านนู้มีในฉบับนะถ้ากวัดโจกใจมวยดมหนัก ก็เป็นได้ลูกซามันซีกดร้อนจะกดโจลสลบบางกดโจลสลบเอาไว้แต่ซองไซท่าการในลูกซามันซีหนึ่งแล้วขนมสมนมในการจุดใจเดียวมาอันตรายเชียดจิ้มจิ้มมวยหนึ่งกรมลูกคุณซานหรืออ๊อเนื้อเปรนุวิชบานะฮะเรื่องลูกซามันซีหนึ่งเต้าเกิดดักโจลไล่มาสั่งมาสั่งทำเงินการจับลูกซามันซีหายตัวจับกระดอยเหมือนจับกระดอยจับดอยวิธีไหนกระดอยวิธีต้องจืดดักสมเปียดอย่างคลั่งตลอดคุณซานหายลูกคุณซานกดจ้อง ก็จ้องเราโคตรตลอดติดบาดรอสไลคลั้งนะปัจจุบันติดบาดรอสไลมันนั่งขัดรอสไลเราเบียดหน้าอันเลิศนั่งประสันบ่าวจะหน้าปะสังครูเชียร์รู้หลังเว้นนู้ดูจิกาสำลักนโยบายเราบอลลูนแสงแต่บ่าวมันเอาจะหน้าปะสังครูเชียร์แล้วรู้หลังเว้นเวียนหนึ่งร้องสุดเปียกคลั่งให้บ่าวจ้าจ้าเอาเงียบปะทำไมมวยให้ปะทำไมนั่งประตูไปจะเงียบปะทำไมมันไม่ชั่วสังครูเชียร์ก็ได้เนื้อแต่ลูกสามเรียงสี่ลูกกำศขานเอาใจสมควรมันเพียบดอกได้ ก่อนนู้นคือจะการสำลักนโยบายหรือว่าลงคุณสายไหนโดยเฉพาะลงคุณสายก่อนตัวเจาะในตรงนั้นตัวเจาะเมนเทนรู้ท้ายได้ทราบแต่เพียบตัวเจาะแบบนั้นก่อนเลยหรือแบบโรจีสมรสโดยเจียบันลาดก็เป็นไตเรื่องเนื้อปีเก้าในการสำลักนั้นบันลาดหรือว่าก็คือการไพคลาดไพคลาดขนาด ก็พัฒน์ลูกกำศลูกมันมีนภาษาทาลูกนิยมรัฐมนตรีหุ่นเซนกับปุ้งแต่เลี้ยงหลับใบบ่มเพยบ่มลาดกลุ่มเรียงกลุ่มไฮยิ่งจิตดำให้กระลองมอลูกหุ่นเซนเลี้ยงหลับใบยังชนะตลอดโฮต้าลูกกระทาลูกหุ่นเซนลืมนี่เลี้ยงหลับใบยังติดอาชนะได้เต้ลูกซ้อมเรียงซีอาหนึ่งเพยหายเงี้ยกรอยแรงเฮียนโจลสลักวิ่งได้ที่ตามการสัญญาระบอบลูกถ้าอาหนึ่งโจลในชนะกรอยมาดม ใครมีนาหรือก็ดาวชนะเก่านี่บ้างดำเนินการนี้ครบปีมุนดำเนินการมุนอันตรายชีวิตสหกุมอันตรายชีวิตเกี่ยวกับทางหลบหุ่นแสนจิ้มไม่ดักนวมประเทศมันเนี่ยเปี่ยทำไม่ดักนวมประเทศวินเนลซอสิกได้คลายทุ่งนู่นในโครงการเกิดชีวิต
ក៏ប៉ុន្តែមកដល់ដំណាក់កាលនេះគេយល់ច្បាស់អំពីនយោបាយរបស់លោកហ៊ុនសែនធ្វើអ្វីៗដើម្បីតែអំណាចទោះបីជាត្រូវលក់ប្រទេសលក់ប្រទេសលោកយើងឃើញឲ្យចិនឲ្យយួនតាមដំណាក់កាលដែលគាត់ធ្វើនឹងក៏ដោយដូច្នេះហើយគេយល់ច្បាស់ណាស់អំពីនយោបាយដើម្បីតែមហិច្ឆតាអំណាចរបស់លោកហ៊ុនសែនដូច្នេះសហគមន៍អន្តរជាតិនៅតែរឹតបន្តឹងចុងក្រោយយើងពិនិត្យមើល ដំណើរទស្សនកិច្ចរបស់អនុប្រធានសភាបារាំងអនុប្រធានសភាបារាំងមកប្រទេសកម្ពុជាបានបញ្ជាក់ច្បាស់ថាបារាំងអំពីការបាត់ផលប្រយោជន៍សេដ្ឋកិច្ចដ៏ធំធេងរបស់ប្រទេសកម្ពុជាប្រសិនបើប្រទេសកម្ពុជាមិនងាកទៅកាន់ប្រជាធិបតេយ្យនេះគាត់បញ្ជាក់នៅចំពោះមុខលោកសខេងហេតុអ្វីបានជាបារាំងបញ្ជាក់បែបនេះភាសាការទូត និយាយអំពីការបារម្ភប៉ុណ្ណឹងគឺជាការព្រមានហើយហើយគឺមានអត្ថន័យបិទផ្លូវច្បាស់ណាស់ថាប្រសិនបើលោកហ៊ុនសែនមិនវិលទេច្បាស់ជារងសម្ពាធពីសហគមន៍អន្តរជាតិអ្វីដែលយើងត្រូវកត់សម្គាល់ថាហេតុអ្វីបានជាសហគមន៍អឺរ៉ុបបញ្ជូនបារាំងមកពីព្រោះបារាំងមានឥទ្ធិពលលើកម្ពុជាឥទ្ធិពលទាំងលើវិស័យនយោបាយអប់រំប្រវត្តិសាស្ត្រកន្លងមកជាមួយនឹងប្រទេសកម្ពុជានិងបារាំងដូច្នេះហើយអានឹងវាមានឥទ្ធិពលនយោបាយជាមួយក្រុមល
thế. À lâu ní kì prap vị thi đã trần thuơ cứ bật phơi tèm đòn. Bật phơi thả bật sân bằng mình vơ tự cảm phải chỉ được tay. Kì mình ai đó thôi bàn tế nấu bật thị cảm. Chỉ toàn là cảm nà mũi bí xã hạ không ổn ra chiến. Trong nói tí tí. Rương tìm muốn. Đại lục hôn sáng. Có trẻ. Tại nhà rồi hôn mó. Vì bố bà nhà hà tìm muốn. Chia bà nhà hà khá nền nhạc này dù bài bà ra chiếc thật cả tay. Đãi mân dân đồng lại ẩm bí ca để trâu rùm khía. Trâu rùm khía nông cũng nứt chiếc chất bạc loa và chiếc thật cả tay chất bạc loa. Mà đó tên ní, lúc hôn sáng bị bạc chốc chây bẩn tích. Hai bà chốc chây có mơ tớ mần dũ nông sản là thiệp tổ đọc cho tiết. Đói xa tay, cả nạp bạc xong cửa chết bà chốc bắn. Bà dân mơ rụp khiếp hạ đôi chìm miên phiếp chìm rông chìm rạp tích nông bẩn tích. Còn phần tay, ọt miên là tập hợp bạch bạc thịt thì. Hãy nhẹ này dục bái, nây cả nạp bạc xong cưu chiết, xong xa xa mũi. Bà tu bay chia dàng ná, còn nơi tay, miên xong lên xong cưu chiết tại mũi. Bà xong bay tay bay bạc ở miên ca mình cho xong rộng kia thịt nông có ọt tựa rốt tựa rốt lục hôn sáng đài. Bà, chúng nói đây xong kháng xa này dục bái rồi bỏ lục cầm xong khá. Có thật, bà chia tập tay trao ca lẹp bóng mình lẹp mày lục bì lơ mấy tế. Mà đó với đi lục cầm sự khá ác miên bọt thì cầm mà vây toàn tài xót. Cả chồng bố sẽ cầm mà phép được dụ bài rồi bỏ lục xóm hẹn xí. Đôi chứ nè, nó chỉ cài dơ, dơ lòng vị đầm lại để tờ rùm kìa. Ai lục xóm hẹn xí khuôn ái, còn lục bệnh chạy chạy bác. Bệnh chạy chạy bác ông tí, ca để tờ rùm kìa đấy. Đôi chỉ quạt ra việc tha cầm sự khá xóm hẹn xí xí xả hạ xả thạp ấn đất nơi cả nạ tạ xóm cổ chiên. Cầm sự khá xóm hẹn xí tầm môi kìa tê cầm sự khá nhung kìa tê xóm xì nhung miên tê cầm sự khá xóm xì nhung miên tầm sự khá xóm xì nhung bạc bụt rơ tê ra chẳng nào phần cả nạ phạm sự khá xóm xì lục cầm sự khá năng ta chỉ bật thiên nên cả nạ phạm sự khá xóm xì phê quả bình giải phép quát chiếc bật thiên là đài vĩnh đôi chứ nhé ảnh lý chứ cùng nứt rụp rùm cùng nứt rụp rùm cùng nứt rụp rùm nế vì chỉ xóm ở đây này ca chọn vang rộp bó nét to số đậm bây cả nạ phạm sân khu chết cứ sạc cam bằng chân là mù lửa tháng nó miền mê không trao sân cắt sả ma chết con phát xa không sân cắt chết đá mà quạt bên chân hay nâng một trái chôn khắp bố nạ quản ta là tam khai quạt bên chân và quạt bên chất cầm lăng là dụ bái thông nên là dụ bái cứ nhạc mù lửa tháng nó ngay hay phải chia riêng nó ngay nhạc mù lửa tháng nâng cho phải chia riêng bà nhạc mù lửa tháng bệnh chân sầm lê như độc biệp năng bà này là phải chia riêng quạt trao ca độc biệp năng phải chia riêng trao ca độc biệp năng. Miễn đây thật bằng bài cái nạp bạc xong rưu chết viên mình nghe thế. Bà ta có lúc đi dọa rạp mật rây hôn sáng chia riêng bằng bài chương cao mà bỏ cái nạp bạc xong rưu chết tăng tí nơi bê đề quạt khu sản mật đoàn hay mật đoàn tiết thả ôi mà chô chô chú mùi nâng cái nạp bạc chí chôn cảm bạc chí rồi bỏ lúc đàm bây bán đầm nành bà to chì mê không chào sân khát ế chết đám khơi thả miễn mật nụ tích nát đài prôm lụ khuôn chô tam lúc đi dọa rạp mật rây hôn sáng. Bà, miễn mật nụ tích bằng phót
hai mà lúc tiền on lúc có khi biết đã thì vô tiện tiền ai bấm bay cầm lăng chân cầu này cả đạp phạm sân khấu chiến thể đôi chân này sự tham là kia ba triệu bán sản phẩm máu on đã chết co rừng móm nơi không nông chủng hò để mời khơi cho bác thật tới tay rung cho quân sáng ở vương tập càng phần chế tập tái bà mình rung bà mình vương tập càng phần chế tập tái nâng rong toàn đặc cắm hai cái nạp bạc phần trang là thông đã đồng nang ở trang tiệm phần chia riêng khám hay chương tầng nào nó có còn nếu tệ rừng muốn lục cân sức khá nâng lục xong nâng xí và tụ bay thì dân mời khơi tham miên bài hạ khắc nâng nâng cái nạp bạc sân khu chết còn bà ta nhẹ tiền phí nâng tại chiếc các ba mà xin này cái nạp bạc sân khu chết đã chiếc tầng râu ca trăm bài chất bọc phần chia riêng hai phần chia tập tay à vậy đây sân khăn cứ ca trong ba được bọc bỏ bà bố bác trong bàn thả xong đàn xì cầm sửa khá được cầm sửa khá xong đàn xì tàn muối hai nhẹ được ổn lâu tàn muối miên mô là ai thả vấy đàn nhẹ nam mà nhẹ tớ bầm bay ư cũng tích cho nam dụ bài phong nâng bán thì xong khăn cứ mô là thang được bà bố bác đôi chứ này lục hôn sáng tụ bây giờ quạt ba là bách ở đâu quạt cũng riêng khá bây giờ quạt ổng vò ta bất hiếm kết thả quạt ổng vò chẳng chưa cũng riêng cho chồng ở lục cầm sọc ដាក់ពាក្យសុំចូលធ្វើនយោបាយវិញដើម្បីបានចូលរួមបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់អីហ្នឹងការពាក្យលួតនំរបស់គាត់ហ្នឹងថាតើអ្នកដែលមករយដល់7អ្នកនេះបើតាមលោកវិភាកតើមានអ្នកណាអាចទៅទិញនំគាត់នឹងបានទេប្រហែលអ្នកដែលអាចទិញនំគាត់លោកគុំគាត់គុំគាត់ថាអាចប្រហែល10អ្នកចូលលោកគុំសុកវិញគឺយ៉ាងម៉េចដែរខ្ញុំគិតថាដូចជាមិនច្រើនទេ ហើយអ្វីដែលចំណុចឆ្លាតរបស់លោកហ៊ុនសែនត្រង់នេះទេហើយអ្នកដែលចូលទូបីជាអ្នកដែលទៅសុំក៏ដោយក៏មិនទៅសុំផ្ទាល់តាមរយៈលោកហ៊ុនសែនដែរលោកហ៊ុនសែនតែប៉ុទៅគាត់ប្រើវិធីដើម្បីបន្លំទេឧទាហរណ៍គាត់ថាច្បាប់ហ្នឹងណាច្បាប់ហ្នឹងទៅស្នើទៅលោកសខេលោកសខេទៅស្នើលោកហ៊ុនសែនហ៊ុនសែនទៅព្រះមហាក្សត្រមួយទៀតអាចស្នើទៅលោកសខេ លោកហ៊ុនសែនស្នើយោបល់ពីលោកសខេហើយទៅព្រះមហាក្សត្រចំណុចមួយទៀតគឺស្នើទៅព្រះមហាក្សត្រដោយផ្ទាល់វាអាចចំណុចទី3នេះជាចំណុចដែលគាត់ដឹងច្បាស់គាត់ដឹងច្បាស់តែគ្មានអ្នកណាស្នើទៅគាត់ទេឬក៏តិចតួចបំផុតដែលស្នើទៅគាត់ហើយអ្នកដែលស្នើបាទហើយអ្នកដែលស្នើទៅគាត់ហ្នឹងអ្នកដែលស្នើទៅគាត់ហ្នឹងគឺអ្នកដែលមានគំនិតជាមួយគាត់ទៅហើយបើតាមខ្ញុំគិតទេណាខ្ញុំមិនចោទទេដូច្នេះអាច មនុស្សមួយចំនួនដែលគេចង់បានសិទ្ធធ្វើនយោបាយគេស្នើក៏ប៉ុន្តែគេស្នើទៅព្រះមហាក្សត្របើស្នើទៅព្រះមហាក្សត្រតែនេះវាស្រុតច្បាប់ដែលគាត់ធ្វើនេះគ្មានតម្លាយទេគុំមនុស្សគេធ្វើអញ្ចឹងតើមិនកុំសុកដល់ហេតុតែពេលវេលាខ្លីខ្ញុំបាទសូមកាត់ទៅជុះយើងមានពេលប្រហែលជា9:00នាទីទៀតទេចំពោះអ្នកដែលសុំវិញអ្នកដែលសុខចិត្តទិញនំរបស់លោកហ៊ុនសែនថាអាចញ៉ាំនំនឹងទៅអាចចូលរួមបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត
กซ้อมนาซีนังลูกกำสักขาไอ้บ้านกมติสังกูเชียดไอ้บ้านหายทั่วแบบนี้ดำไปกดอากบรรโตอำนาจตึงอยู่อำนาจอยู่บากอดเหมือนแม่ดำไปบ่มร้าปรวตีคือดำไปบ่มร้าครูสาก้อนหนึ่งประหยัดตัวครูก้อนโดยเช่นตายยังกูเต้เนี่ยแต่ออกหนุ่มชมส้มปิจารณาเอาใช่ปะเอาไว้ในโลกหุ่นสายเนื้อใต้บรรโตหายยุ่นนาคาในโลกหุ่นสายเนื้อใต้ฟื้นคือจะไหวหรือบ้ากวัดเนื้อใต้ตีมวยคือยุ่นดอกนายเต้มาลองหายกวัดขมิ้นวิธีนางเงี้ยเช่นปีจะไหวดอกมีสักดาหนุ่มโปรช่วยกวัดอ้อยช่วยชินในยุครัฐมนตรีนางเต้โดยเช่นนี้กวัดยกอำนาจเติมบ่มร้ายประโยชน์ตัวกลุ่นกวัดบ่มร้ายกลุ่นสากวัดบ่มร้ายจะไหวเนื้อหรือบ้ากวัดโดยการเพื่อเรื่องมันสดใสจิตใจชีอมเปอร์อกรตกรรมปกลอยอกรตกรรมเซฟเซอกรตกรรมเปรย์เชอร์ประมลลอยประมลกะบมพลายเชียดนั้นโดยเช่นนั้นประสันบางอย่างต้องเอาตัวโจร่วมจีมวยหนึ่งแก่เฮาท่ารบบดได้เชียสินนารโยยุทธศาสตร์โยบายรบบหุ่นสายโดยช่วยหุ่นสายเอาไว้ประพฤติอมเปอร์ตัวจิตรันต่อตัดเตี้ยจิตการเลิกตัดเช็ดมนุษย์กระหายประสันบางยื่นเพื่อโยบายเชียดอกาหรือก็ปลายออกกะดำไปแต่บานมุกทายเฉียนนโยบายก็ปนใต้เชีย
ជាអត្ថន័យជាក់ស្ដែងនៃការលើកទឹកចិត្តមនុស្សអាក្រក់ឲ្យទៅកាន់អំណាចបន្តអំណាចបំផ្លាញជាតិយើងធ្វើដើម្បីអ្វីយើងធ្វើដើម្បីអ្វីពីព្រោះប្រជាធិបតេយ្យរីកធំហើយរៀងមិនតម្រូវឲ្យយើងធ្វើដើម្បីទៅជួយមនុស្សដែលបំផ្លាញរីកទេដូច្នេះយើងធ្វើដើម្បីអ្វីខ្ញុំគិតថាមិនមែនមិនគួរទេមិនត្រូវធ្វើតែម្ដងបាទលោកកឹមសុខតើលោកគួរមាន កាសណាបាទណាដែរទៅអ្នកនយោបាយទាំងបរិយដល់7អ្នកនេះលោកកថាមានតែមួយចំនួនតូចទេដែលអាចនឹងដាក់ពាក្យស្នើសុំហើយដែលពួកនោះអាចត្រូវរើគ្នាជាមួយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនជាមួយនឹងរួចមកហើយចុះអ្នកដែលនឹងមិនដាក់ពាក្យវិញតើពួកគាត់នឹងគួរបន្តធ្វើអ្វីទៀតដែរគួរបន្តដាក់គំនិតអ្វីទៀតដែរគួរដើរតាមសំណើទាំង5របស់លោកសំរងស៊ីដែរទេថាដាច់ខាតត្រូវលែងលោកកឹមសុខាជាមួយសិនដាច់ខាតត្រូវតែផ្ដល់តំណែងតួនាទីចៅ
ធ្វើឲ្យសង្គ្រោះជាតិរស់ឡើងវិញឯជាដើមហ្នឹងមុននឹងឲ្យអ្នកនយោបាយទាំងរយដល់8អ្នកនេះរយដល់7អ្នកនេះចូលស្រុកវិញមាននីតិសម្បទាគ្រប់គ្រាន់វិញនេះតើលោកកឹមសុខមាននយោបាយបែបណាដែរផ្ដាំផ្ញើទៅពួកគាត់ទាំងឡាយណាដែលនឹងដាក់ពាក្យសុំឬដែលនឹងមិនដាក់ពាក្យសុំគាត់គួរធ្វើអីខ្លះបាទរឿងសំខាន់មកដល់បច្ចុប្បន្នយើងធ្វើនយោបាយយើងត្រូវស្គាល់ទិសផ្លូវនយោបាយ ទិសផ្លូវនយោបាយដើម្បីយើងជួយប្រទេសជាតិនិងប្រជារាស្ត្រតែប្ដូរប្រទេសកម្ពុជាយើងឲ្យទៅកាន់ប្រជាធិបតេយ្យបើទោះបីជាមិនបានពេញលេញក៏ដោយក៏ត្រូវតាមដំណាក់កាលដោយដែលជាអនុសាសន៍របស់លោកស្រីរ៉ូដាស្មីតអ្នកនាយកពិសេសនៃឧត្តមស្នងការអង្គការសហជីពចាំរឿងប្រទេសកម្ពុជាចឹងដែរដូច្នេះយើងត្រូវធ្វើអ្វីចរន្តនយោបាយនៅពេលនេះគឺសម្ពាធអន្តរជាតិ ហើយលោកហ៊ុនសែនធ្វើដើម្បីលួងលោមអន្តរជាតិឲ្យយល់ឃើញថាអ្វីដែលគាត់ធ្វើគឺបន្ធូរសถานភាពនៅប្រទេសកម្ពុជាក៏ប៉ុន្តែអ្វីដែលគាត់ធ្វើនោះគឺមិនមែនទេគាត់ចង់បានរូបភាពបន្ធូរប៉ុន្តែបំបែកគណៈបកប្រឆាំងកុំឲ្យមានការប្រកួតប្រជែងបានខ្ញុំឧទាហរណ៍មួយចំណុចបីចំណុចចុះចំណុចទី1គឺ118នាក់118នាក់នេះគេឲ្យស្នើទៅម្នាក់ម្ដង ទៅលោកហ៊ុនសែនដូច្នេះនេះជាវិធីបំបែកមួយដើម្បីឲ្យ118នាក់ហ្នឹងចេញទៅអាចមានទស្សនៈចង់ធ្វើគណៈបកនយោបាយផ្សេងៗអីចឹងទៅនៅពេលដែលលោកកឹមសុខានិងលោកសំរងស៊ីមិនទាន់មានសេរីភាពឬគេអាចដាក់លោកកឹមសុខានិងលោកសំរងស៊ីយូរដូច្នេះវាបែកទស្សនៈគ្នាអាហ្នឹងបែកអ្វីដែលជាការដែលគេចង់បានដូច្នេះចូលអន្តរជាតិរបស់លោកហ៊ុនសែនហើយចំណុចទី2គឺឥឡូវនេះលោកហ៊ុនសែនខ្ញុំសូមរំលឹកម្ដងទៀតលោកហ៊ុនសែនកំពុងត
ปสกุลเชิดตุกโลกซ้ำแรงซีมุ่ยไล่ตุกโลกซ้ำแรงซีมุ่ยไล่ดำไปเอาไว้ดำไปเอาโลกกรรมสุขาตามโกดาวระบาดโลกคนซ้ายนี่นะปัญหาโลกคนซ้ายปีบ้านนักโจ๊กเจ็ดปัญหาโกดาวโลกคนซ้ายจะเอาโลกกรรมสุขาเมื่อไรเพียบจังเต๋อหายบุกจ่อจ่าคนนี้ปีพูดเรื่องลมนักไร้ที่เป็นไอ้กาแต่ปีการจ่อจ่าเตะจ่อจ่าคนนี้มีกระดาษปะทำไมจังเต๋อมีนราชนาสมปองทำไมจังเต๋อกับปัญใต้เรื่องแต่โลกคนซ้ายจังปานมาพัดกู้ราชนาสมปองในกระดาษปะทำไมมันแม่นชี้ราชนาสมปองในขณะปะสกุลเชียนเนี่ยการนำเมียนราชนาสมปองในปะทำไมนั่นเนี่ยคือนอมอ่อยเมียนกาใบปะที่ใหญ่จมัดติบไว้อันนั้นให้ได้โลกซามเรนซีก็ตะกัดเตรียมโจสระเรื่องโลกซามเรนซีโจสระนี้ก็เชี่ยหลับใบมุ้ยแต่กี่อายบังใบบางได้อุตห์โลกซามเรนซีติดดาวประเลียนยนต์ห้องอันระเชิดพนมเปญกี่อายบังการเลยมุ้ยคือทำเล่ทวีปาตกรรมปาตกรรมประช่างโลกซามเรนซีกี่อายเรียบบ้านได้ตัวไปยืนลูกซ้ำมันสิโจดอยครวนไอ้ยืนก็เมียนสากุมอังกาชิดออมก็ต้องอยากฝึกบ้างเป็ดได้กี่ประกาศแรงใช่ไงยืนเรื่องไหนเติร์ดเทิร์ดคือยังไหมกีทักกีจับดำใบทีนี้ซ้อมจะสอบลูกซ้อมสี่ปัตย์จับดักคุ้มน้องเตี้ยหรือดักน้องกบเต๋อเรื่องนั้นคือกีอาจิเลมวยบ่งใบบางได้จงน้อยตีมวยเตี้ยได้ขนมเรื่องนั้นเอาไว้ได้ชมพนอยกบ่บ่ลูกซ้ำมันสิเติร์ดปฏิการแบบเชี่ยเติร์ดกึศไปเมนเทนปีสวัสดิ์อาทิตย์ปีโปรเลียนยนต์ฮอเติร์ดดอกเตี้ยบ่ซึ่งจะอาจจะเนียบ้านสมัติเพียปีพลเรียนยนต์ห้องตัวดอกเตี้ยนุชบานักทากวัดอาจสอดชีวิตหนึ่งทวนโยบายมาต่อปฏิทิศก็มันได้เอาไว้ได้เก่งมันพอดคือการจับขลุ่นตรองนั่งให้ได้เป็นเชี่ยท้าเอาไว้เอาไว้คือจะยุติศาสตร์นโยบาย
ยุทธศาสตร์นโยบายระบอบหลุดคนสั้นอาจจับลูกสามสิทธิ์ดักกุ๊กให้เปลี่ยนอาจจับลูกสามสิทธิ์ดักขนมเตี้ยให้เปลี่ยนลูกกรรมสุขาตามระเบียบนามุ้ยดังไปเอาเมียนตุ่มรุ่งนโยบายคณะบัญโยบายไม่คณะบัญโยบายไม่ได้จะบ่มนองระบอบก่อนไม่ใช่วิธีระบอบเก๋คือนั่งใต้บ่มใบดอกใต้ยึดเตาจำท่าลูกคนสั้นตุ่มใบขนมดำหนักการนากระดอย เอาไว้แต่ก่อนอาจโดบ้านคือยุทธศาสตร์นโยบายแต่เอาไว้แต่ก่อนมันโดกลุ่มนึกต้องการบังไปให้คณีอ่อยดัดโรเวียนจมน่องลูกสามเรียงสี่หนึ่งลูกกรรมสุขาให้ไปยืนนอนคณีไปโจทลงนโยบายระบอบหลุดคนแสนโดยจิมารอยรับหนังปีเนี่ยตุ่มส้มไอ้ยันเตอร์นั้นวิอาโจกะระไม่มุ้ยได้หลุดคนแสนโจกใจบันเต็งมาดองบันเต็งมาดองไงแต่ยังตุกไอ้หลุดคนแสน จุกเจ๊ปนล้อมอันตรายเชิดบ้านหรือยังตุกเอาอันตรายเชิดร่วมจมวยนโปรดขมายหนักสมเพียรเลยลูกคนสายนำไปจุดเจ๊จุดเจ๊นกน้องกะระในมวยได้เติร์บบ่อชอช้าชอช้าเชี่ยสมนมภาษาคอมมิวนิสต์โจเจตปราบิกันจับยังแย่เสียไรอยู่ตัวปราบิสมนมเดวินเชี่ยสมนมมาแต่อาจต่อสายบานปนหน้าให้บอชนาวรูปแบบไม่มีกระดาษปะประชัง รูปแบบหน้าตัวโยบานเต้ปราบเชียร์มอซาโต้อันนั้นเติมเชียร์ดำนอสไลต์ตรมเติมฉบับหลวงบัดขอบคุณลูกกำศอ่ะท้ายนี้ลูกนิยอรัฐมนตรีฮุนเซนก็ปราบเปียทุ่มทุ่มนะเตการลูกสามเรียงซีทไฟตบัดแต่ลูกฮุนเซนทลวบสัจจานุจีในจุ่มปูมุกซาทีรณะทันลูกหนึ่งมันชลายชลองจมวยลูกสามเรียงซีเจกระดอยลูกฮุนเซนหลอดฮูดดอลฮาวลูกกระโดยลูกสามเรียงซีท่าเจเดริชานไอจีดามประสัน บ่าลูกสามเรียงซีเหมือนเฮียนเวิร์ลโจลสโลกเวงเตตาลูกกำศกิจนาได้จมพัวกาหาลูกสามเรียงซีทาจิเดริชานีสัตว์เมียนสัตเตสัมปันจิเนกเตสัตว์ทัวไวไวตามตุ่มลวกกมนาดระบาวีคลาบาวีรูดไอซีสัตว์ตุโกกระดอยปลากระดอยตุนทรายกระดอย เอาแต่ไปจับบ้านเฮยเมียนใส่ซีคือเวียทัวร์เฮยก็ปนท้ายไปยังเปรียบเทียบมนุษย์เติมจิตซับตัววิ่งเหมือนกู้โยกเนี่ยประชิดทับไตเติมเปรียบจิตซับเต้ไปพรุ่งเนี่ยประชิดทับไตจีโกลกาคือสนับมนุษย์สนับมนุษย์พิจารณ์สนับอยู่บอลเนี่ยประเทศดังใบกลมนับโกดาวก็ปนท้ายไปยังโยกมนุษย์เติมเปรียบเทียบหนังซับมีกู้หน้าโยกจนปลายกาไปพรุ่งจนปลายกา มีนตุ่มลวกแต่มวยกุดคือทัวเอาไว้ดำใบประยาวอำนาจตัวคลุนหายเมียนตายอำนาจได้อ้างกาเปียคลุนไอบานโดยเฉพาะเวียมันเมินจิกาตรำเตาเตได้ยืนโยกเนี่ยประชิดทับไตเตอเปรียบเทียบจิตซับเนี่ยประชิดทับไตดำเนินการเช็คดังหายเช็คสับอยู่บ้านเนี่ยเตย ไปแบบเปรียบเทียบเติมจิตซับโดยเฉพาะเป็นเจ้าขันด้ามวิโก้ตายโยเนี่ยแบบเชี่ยเนี่ยนโยบายหรือก็จนประกาศตัวเองไปปลุกเนี่ยแต่ก็นั่งเรียนกูดาวไปสั่งจังคือทั่วไปไปต่ำไปแต่ครูนไอ้หมวยมุกปนนอกนี่เชี่ยเรื่องใดสงสัยนะแต่ปฏิกรรมผู้เชี่ยยืนเมียนไม่ดักน้อมไม่ดักน้อมแต่สาปรู้สาปรู้เนา ตุ่มลวกอบรมคอบัสนเชียไม่ดักนวมเป็นประกาศเกมันซาปรุ่นเลยตุ่มลวกอบรมแต่เมียนแหลกคำเมืองงี้เมื่อสราชีไอแบบนั่งเตะกิตเต้าทั่วเอาไว้ดับใบบ่นดอกบ่นดอกกลุ่มนึกสมาร์ตได้ในปอนรอดเอาไว้กึศลำเต้าเมียนอยู่บ่อลำเต้าหายเจ็บสนับขี่จำได้มวยเตะเด็กคำสนับมือกอดกดปราบปีรถเจ้าสลบปีรถเจ้าสลบนี่กอดทรวดเพื่อได้ติดตา โดยจิตนั่งมาป้อนประมุ่นโดยจัดสรรปีกวัดรอบรถเจ้าสลบปฏิกรรมผู้เชี่ยวตัวสลบยุ่นให้ตามขยมดังตามการแสดงชิ้วให้ดังจีปีจารประพบกวัดเชี่ยวมนุษย์ได้กำจัดเนี่ยดัดเต้ไปแต่กวัดในทวีเชี่ยวมนุษย์ประเทศวรสนาธมวยสมัยขมายกระห้องกำจัดเนี่ยดัดเต้ได้เรียนแต่การกันบำนายหรือว่ากวัดเรียนพอลปยอยกวัดกดกวัดกำจัดแต่งอ๋อให้ในชั้นมาป้อนประมุ่นโดยจัดสรรปีเนี่ยปวดปวดกวัดตึกบอกสมัยปฏิขนม ไอ้ใดซาลูกคุณแสนกวนเมียนวิธีดักนวมระเบียบกำจัดเนี่ยดัดเต้หนึ่งให้กวนเมียนคล้วนกวนคลาดเต้าปลดปลดกำจัดกวนเบาสมาร์ตเต้ขนมกวนรัตตสลบยุ่นกวนเหมือนเมนรัตตสลบยุ่นด้วยแต่กวนในยีธาตัวปึงยุ่นนำใบเมาหลุดดอไอ้นู่นเต้เหมือนเมนเนี่ยกวนรัตตสลบยุ่นเก็บจักกุดักกุกมาไพ่ไง
kì vay đông tam để khuẩn như dây kì thuốc ba bà rối hói kì bồng riêng mà nô có một vị chia ở đó quát mơ tơ quát ai pra bán bán kê cư dùn đang dọc quát mà pra đôi chứ nè rụng biếp rất cho sọc là bà quát tơ vị chia rụng biếp rất cho sọc ảnh đầm lai chôn mà sọc vẫn cứ bồng biến khám ai anh thuốc ba khám ai anh lúc chia công tích bà tích tay mà đoàn chấm nói chí tí biết đôi chìa rất cho sọc hay nỉ dây xong đau từ lúc xong mẹ xí nếu mình cua tì vì bố ấy bậc chống với chống mình đang chào bằng tốt lúc xong mẹ xí đau rồi biết mình vì bố mình nụ mình đã rốt cách tì ca thiệu bát đau ý ẩm bơ tôi chỉ rất nây chân phá ca hay bật cao tốt nẹ đà con tài rốt ruôi chỉ vứt tì ca thiệu bát ở rộng bằng kế hay từ chìa phở bạc nâng bàn cao tôn nè mình khó tờ bánh việc đó chỉ lớn dân lớn tất chất mà nó khó lớn tất chất mà nó khó mà nó tôi chỉ rất ao tờ bất ẩm bơ tôi chỉ rất thay em tiện chân và đánh thân đi vì mình mê chỉ mê riêng trăm trao thế nhưng có thể cao tôn rư trao cao tôn nè phở khó hay chúng ta tị bấy chúng ta mới chết tị buôn đôi chìa cô đau là bao lâu buôn sáng bởi dân nghĩ ở trong tớ lúc xong đang xin nâu tài chìa mà nó tìm muốn để quát trao cầm chặt đôi chứ này hơi ta cả nơi lục xong đằng xí và sân chia quạt mình kết ta trăm tài ca chạm đã cúc được đã không trong tiền thế rất ác lực mình và lớn vì lý vì cô ấy sao sai và nhiều quan mà nè nhẹ đập non mà nè để miên côn ở quân được con ca chui cho là na rồi chia đập tay đôi chứ này hơi vì cô tay chia ca giữa loại trâu ông pi đầm lai này ca cà phê cuốn hai nâng đồng lai này chút thì khó à bởi dân mình tôm nhẹ khó mình tôm nhẹ tráo hay chẳng dân đối cà phê đã khó chứ mà trong nói chuyện trong miền sông tô lục cầm sọc dân là tiền tệ bay này tì tì hay trong miền sông nuôi sầm khăn mui chỉ trong cày lục cầm sọc sông tô nghĩa từ nẹt nhiều bài trang mà rồi đọc trong pì nẹt đại lục nhiều rạt mình thấy hồn san bạc lời bay đam bay ở đại phi sông sét thừa nhiều bài làng vinh nè opama tháp sơn ba phía tràn đầy chấm nuôn nẹt trang mà rồi đọc trong pì nẹt nè mình phơi tam lục hồn san thì mình đã bịa sông thừa nhiều bài thế hơi sốc chất phư tam này được nói đòi miền ca chùm rơi nhờ miền ca đọc rai chiếc sầm nông rư mùi chìa cảnh chọc tam tiện bộ công mình đời lục cầm sọng miền phát sát ni ta lục này dựa rộng tới hồn sàn ách miền lê này dây từ pháp xã cùng ở rộp ta khơi tế lục miền chất lọ bạc lời ai mà thế cứ bụ quạt luôn quạt tế đàn bằng chôn mà ta ách miền lê nâng dựa tới này dây chùm mùi xã cùng ở rộp bàn đại tế lê nâng mần miền ất thì bố tế vì phụ xã cùng ở rộp sợ xa cũng ăn ra chết kì đằng hai hai mân tổ tù xa tại mà đó sợ phía rồi bỏ lục hôn xa mà rồi đọc pram nhẹ nó đối chứ này hai ta ca khai cho bạp nó nguyên ở tỷ bồ thế à vậy đại phơ nó kì đăng tham vị chia là bay này dùng bay rồi bỏ lục hôn xa rồi cho hai đối chứ này lẽ tiền lại na rư ca ôn ai tiền lại na rồi bỏ lục hôn xa nguyên ở tỷ bồ cực quản tê bì bồ เอาไว้ในโลกคนสร้างกับปงกรุกรองหนึ่งเฟอร์ขนมเปี๊ยะปัจจุบันคือสัตย์ใจเชื่อหรอบ่ขอฉบับขอฉบับอย่างโลกคนสร้างขอฉบับอย่างรัฐบาลกวาดขอฉบับอย่างรัฐสภาโดยเช่นนี้นะไว้ดาวมีอธิปุลสำหรับเติมในเยี่ยจึงมวยจะสถาบันอันตรายเชิดได้ตีปลาฉบับจึงมูลฐานนุอัตเตอร์รวยเต้จึงน้อยตีปีตาเปิดตะลงคนสร้างกวาดใกล้ฉบับนั้นโดยปลาสภาเหมือนสลับฉบับประกวาด เอาไว้เด็กกวาดจอมเพื่อคือดำไปอ่องบ่มารอยดับดำไปเนี้ยเนาะมารอยดับดำไปเนี้ยเนาะเอาไว้ตื้ออ่ะหนูวัดยุติศาสตร์นโยบายขนมจุ่มเฮียนนี่หรือว่ากวาดคือจุ่มเฮียนได้กวาดมันไอ้บรรจุบรรจุสหกรณ์อันตรายเจ็ดบ้านหายกวาดเงี้ยมอบบรรทุกบรรทอยตามสหกรณ์อันตรายเจ็ดใต้กวาดบรรใต้ในขนมหลับบัดกันไล่นโยบายหรือว่ากวาดตาดาคือกวาดอ่องบ่มารอยดับดำไปเนี้ยหมอกอ่ะหนูวัดแทนกาในโยบายหรือว่ากวาดเต้ แม่นแต่มันแม่นเชียร์ยุติศาสตร์ได้กวาดบรรทุกบรรทอยอย่าไว้เด้กวาดเพื่อไปนี้ให้บ่ตามขยงปิ่นเล็ดเมื่อบ่ตัวใบเชียร์เมียนดอกเนี้ยหรือตรัมมาเพย์เนี้ยสนาตัวโลกคนแสนหรือสนาตัวแปรมหาศัตรูดำใบสมศึกเพื่ออยู่ใบก็เหมือนเมียนอธิปุลได้กรมรัฐตอนนั้นมันตอนเมียนอธิปุลตีเอาไว้ในโลกคนแสนจองบ้านคือ ยังหายนะหาสับเพรอยในมารอยดับลำไปเนี่ยเนาะหรือก็มารอยเนี่ยในมารอยดับลำไปเนี่ยเนาะแต่ส่งสึกเพื่ออยู่บ้านดีกว่าหรือปีแปรหักสับเนี่ยเป็นสกปรกเอาคุณสายนั่งเคาะเจ็ดเนี่ยจิลิติเจอจิตทำไมมาโดนติด
ខ្ញុំថាលោកហ៊ុនសែនខកចិត្តធំនៅលើកនេះគាត់ខកចិត្តធំដែរមិនអាចទទួលបានការចូលរួមពីមនុស្សចំនួនច្រើននៃ118នាក់នឹងទៅសុំសិទ្ធិធ្វើនយោបាយពីគាត់ទេពីព្រោះ118នាក់នេះណាអ្នកណាទៅសុំសិទ្ធិធ្វើនយោបាយពីលោកហ៊ុនសែនក្នុងដំណាក់កាលនេះ ហើយនឹងវិទ្យុអាស៊ីសេរីទាំងមូលសូមឲ្យមានប្រជាប្រិយនិងមានអ្នកស្ដាប់កម្មវិធីច្រើននឹងជោគជ័យក្នុងការងារនៅប្រទេសកម្ពុជាសូមអរគុណ